บางคนเปิ้นก็เข้าใจ๋ เปิ้นก็ทำโดยก๋านเตรียมสำรับมาชุดนึ่งเนาะ อาหารใส่เข้าไป แล้วก็กิตนาจื้อเสียงเรียงนามของญาติเข้าไป ก็เป๋นอันแล้วเสร็จ แต่ว่าบางคนบ่แล้วใจ๋ศรัทธา เอาของใผของมัน นึ่งจื้อก็นึ่งสำรับโกฏากนะ เหมือนกั๋น ทำอย่างนี้เปิ้นจะได้แบ่งกั๋นวะ เขียนจื้อจ่อมไปเหีย อันนี้ของคนนี้ อันนี้ของคนนั้น แล้วแต่คติความเชื่อเนาะ ศรัทธาญาติโยม แต่อย่างใดก็ต๋าม สิ่งตี้เฮาตานไปแล้วนั้นนะ คนตี้ได้บุญได้กุศลก่อนคือตั๋วเฮา ตั๋วอี่ป้ออี่แม่ตังหลายตี้สนองของขวายจัดหามา ยังวัตถุไตยตานต่างๆ ข้าวน้ำโภชนาอาหาร ข้าวป๋าอาหารก็ทำกั๋นเอง ห่อนึ่งไก่กา ลาบจิ๊นลาบป๋า กับข้าวกับป๋า ตี้ป้ออุ๊ยแม่หม่อน หรือว่าญาติตังหลาย อี่ป้ออี่แม่เปิ้นหุมกิ๋น เปิ้นชอบกิ๋นก็ทำถวายตุ๊เจ้านะ หื้อตุ๊เจ้าได้กิตนา ได้หื้อศีลหื้อปอนก็สำบายใจ๋เนาะ เสร็จจากนั้น อี่ป้ออี่แม่ตังหลายก็ไปทำบุญใส่บาตร ไปปักตุง ไปปักตุง โอ้ย หลายอย่างหลายประก๋าน อย่างตี้กล่าวไปแล้วนั้นนะ แห่ขนทรายเข้าวัดนะ แห่ไม้ค้ำสีนะ สำหรับคนหนุ่มคนก๋ำคนเฒ่าอาจจะไปบ่ได้ ก็เตรียมอย่างอื่นเนาะ หื้อลูกหื้อหลานไป เปลี่ยนกั๋น ลูกหลานมีบ่าแปงแฮงมี เขาไปได้เล่นได้ม่วนได้ แต่เฮาคนเฒ่าคนแก่นั้นไปบ่ได้ม่วนบ่ได้แล้ว ก็ต้องปล่อยหื้อลูกหื้อหลานจัดก๋านไปเนาะ ศรัทธาญาติโยมตังหลาย วันนี้นะ ก็มีศรัทธาญาติโยมตี้หลังจากไปวัดไปวาเรียบร้อย ก็ปิ๊กมาบ้านมาจอง เพื่อจะหื้อลูกหลานมาคารวะดำหัวนะ มีคุณโยมคนนึ่งโทรมาหาตั้งแต่ต๋อนเจ๊า ต้าน แต่เจ๊าต้านปั๋นปอนเข้าท่าดี อันส่งกำปอนมาหื้อเปิ้นจิมลูก มาหื้อข้าเจ้าจิม จะปั๋นปอนหื้อลูกหื้อหลาน ก็มาหาฝึกปอนวันนี้บ่ตันแล้วเนาะ ก็ส่งไปหื้อนะ โอ้ ส่งไปหื้อเปิ้นก็ว่านักแหมเมาะ นั่น ก็จะอ่านต๋ามนั้นน่ะ อีโลเนาะ ก็ฝึกไว้นะกะ ศรัทธาญาติโยมตังหลาย ความจริงถ้าสมมุติว่าเฮาปั๋นปอนเป๋นสำเนียงตี้เปิ้นปั๋นปอนบ่ได้ทำนองอะเนาะ เฮาก็อู้บ่ได้เนี่ย อู้ใจ๊วิธีอู้เอานะ อู้เอาว่า โอ้ บ่าเดี่ยวสูเจ้าตังหลาย เอาน้ำข้าวมินสุมป่อยมาสู่มาคารวะอี่แม่อีกอะเนาะ ว่าไปอย่างนั้นอะ มันก็ได้ความหมายเนาะ ศรัทธา แต่ว่าถ้าว่าทำนองเปิ้นได้ดีหลี อาจจะในวันนี้หากก็เป๋นวันดีก็ว่าไป แต่ก็คงยังอีก 2-3 วันอะ สำหรับคนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลายตี้ลูกหลานจะมาทำบุญเนาะ จะมาอันรดน้ำดำหัว ก็ยังจะมีอยู่ประปราย แต่วันนี้ก็คงจะไปกั๋นนักกั๋นหลายละ สำหรับครูบาอาจ๋ารย์เนาะ ศรัทธาญาติโยม วันตี้ 25 เดือนเมษานี่ อีกบ่กี่วันละ อาตมาก็เร่งเตรียมงาน หื้ออี่ป้ออี่แม่ได้มาแล้วสบายใจ๋ ได้มาหันโน่นหันนี่ โอ้ หันอาคารสถานตี้สะอาดสะอ้าน โอ้ วันนี้ลุยเพี้ยวพัดคนเดียว คนงานบ่มาทำงาน เปิ้นไปดำหัวกั๋นเนาะ โยมก็บ่อยู่ไปดำหัวกั๋น ก็เลยได้ปฏิบัติหน้าตี้ทำคนเดียวนะ ก็กึ๊ดว่าคงจะตันอยู่แหละนะ เถิงวันนั้นมา วันตี้ 25 มา ทุกอย่างก็พร้อมเรียบร้อยในก๋านตี้จะต้อนฮับศรัทธาอี่ป้ออี่แม่ตังหลายนะ ตี้จะมาร่วมคารวะรดน้ำดำหัว อันนี้ก็เป๋นอีกบุญนึ่งตี้เฮาจะได้บุญร่วมกั๋นเนาะ ในนามของครอบครัวคลื่นสีขาวเพื่อชาวประชา ครูบาอาจ๋ารย์เปิ้นเสียสละนะ ศรัทธา เวลามานั่งจัดรายก๋านหื้อเฮา เปิ้นศึกษาฮ่ำเฮียนมีความฮู้ในด้านของธรรมะนะ ในก๋านปฏิบัติธรรมต่างๆ ในโวหารก๋านแสดงธรรม เปิ้นก็มาแสดงหื้อศรัทธาญาติโยมได้ฮับฟัง เฮาได้ติดต๋ามได้ความฮู้ ได้ความฮู้ ได้ความเข้าใจ๋ในธรรมจากครูบาอาจ๋ารย์ ก็นึกเถิงบุญคุณของเปิ้น นึกเถิงคุณตี้เปิ้นได้ทำหื้อเฮาเนาะ เฮาก็จะได้มาคารวะดำหัวเปิ้นในวันตี้ 25 พร้อมกั๋น ก็ข่าวดีมาเรื่อยๆ เนาะ มีคนบริจาคฮ่วมบุญฮอมบุญ เป๋นเจ้าภาพวิทยุมาเรื่อยๆ นะ ก็ตะวานี้ได้ฮับ ตะเจ๊าได้ฮับก๋านแจ้งจากตางต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ วัดฝายหิน ว่ามีคุณโยมนะ จ๋ำจื้อบ่ได้แล้ว บ่ได้จดไว้ เปิ้นเป๋นเจ้าภาพนะ เปิ้นเป๋นเจ้าภาพอัน เป๋นเจ้าภาพวิทยุนะ ห้าเครื่องนะ มอบหื้อกับวัดฝายหิน จะเอามาออกเป๋นรางวัลหื้อกับศรัทธาญาติโยม ออกเป๋นอะหยังฮะ เป๋นของชำร่วยเนาะ เป๋นของชำร่วย เป๋นของรางวัลมอบหื้อกับศรัทธา มอบหื้อกับศรัทธาตี้จะมาร่วมงานในวันนั้น ต๋อนนี้มาดูแล้วเกือบจะ 50 เครื่องแล้ว ศรัทธาญาติโยมนะ ก็จะคงจะมี ถ้าได้ 50 ก็จะเกินนั้นน่ะ อาตมาว่านะ ก่อนงานนี้ถ้าได้ 50 เถิงเวลามา อาตมาคิดว่าต้องเกินนั้นแน่นอน หลวงป้อฝางห้าเครื่อง หลวงปู่ดอยห้าเครื่อง อาตมาห้าเครื่อง หลวงป้อพระครูอุดมศิริทัศน์ห้าเครื่องนะ อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ แล้วก็อุปถัมภ์โดยศรัทธาญาติโยมของเปิ้น คุณปราณีหรือว่าใผเนี่ยเนาะ ห้าเครื่องนะ ศรัทธาญาติโยม แล้วศรัทธาวันก่อนก็แม่ลาโยนิจจากเวียงป่าเป้าก็ได้มาแหมห้าเครื่อง ตะกี้แม่เรนูชัยวงศ์เนาะ แจ้งมาว่าอี่แม่ฮอมมาแหม 120 เนาะ ฮอมสถานีมาเนาะ โยมแม่ฮอมมา 120 อนุโมทนาบุญขอบคุณกับแม่เรนูชัยวงศ์เนาะ ขอบคุณเป๋นอย่างมาก ขอบคุณเป๋นอย่างสูง แล้วก็มีคุณโยม อันนี้อย่างใดจ๊ะ มาก่อนนี่ฮะ ได้เปิดสายเตี้ย ตางใดเอ่ย มีอะไรเร่งด่วนหรือ เจ้า อย่างใด ต๋าโยมแม่สมใจ๋อะ เอาอันเบอร์ลูกมาเดี๋ยวนี้ บ้านหลวงนี่ เขาหมู่แม่ บ้านแม่ยมแม่นี้ เขาจะเอาสังสังเน่อ โอ้ โยมแม่สมใจ๋ ปีบ้านใหม่ พร้อมกับคณะญาติ แม่ธรรม ยมแม่อำพรเขานี่น่ะ แม่สมใจ๋บ้านหยังก็ บ้านกล้วยหลวงเนาะ กล้วยหลวงอะ แม่สมใจ๋ ศรัทธาบ้านกล้วยหลวง เจ้า แม่อำพร แม่ยม แม่แรมของหมู่เนี่ย เตี้ยวไปฮอมบ้านก่อนปุ้น เจ้า พอดีน้องสมจิตจวนปุ้นเนาะ เจ้า อ้าว ดีแล้ว ดีแล้ว ขอบคุณ อนุโมทนาบุญ จองไว้แล้วนะ จองแล้วเรียบร้อย สาธุค่ะ สาธุ ปีใหม่เจ้า สาธุโยมแม่ แม่สมใจ๋ ปีบ้านใหม่เนาะ เอ้า ตะกี้โยมน้องสมจิตว่าอ่านไลน์กำอี้นะ ยังส่งมาแหมแล้วกั๋นนี่ แม่บุญศรีบุญมา สั่งแหม 100 บาทบันตาเนาะ แล้วก็ตะคืนนี้กั๋นนี่ อันนี้ตะคืนนี้ก็อ่านแล้วกั๋นนี่ ใผก็ วิรัตน์ เด็กชายณัฐกร น้องวิไล พร้อมครอบครัว สั่ง บ้านฟ่อนสั่ง 100 บาทเจ้านะ โอเค แม่เรนูชัยวงศ์ 120 เนาะ แล้วก็วันนี้โยมแม่ย่าเล็กปาวลี อินสุวรรณ ได้หื้อโยมน้องเบิ้มไปเอาน้ำมา 50 แพ็คนะ ไปเอามาเรียบร้อยแล้ว วันก่อนโยมแม่บุญนาค 30 แพ็คนะ แม่ย่าเล็กปาวลีเอามาไว้ละนะ แหม 50 แพ็ค ศรัทธาญาติโยมใผจะฮ้อยฮอมเป๋นน้ำดื่มเนาะ ในงานวันตี้ 25 เนาะ ก็แจ้งมา ถ้าเอามาบ่ได้ อี่แม่อยากจะหื้อไปฮับเอามาจิมนะ ก็อาตมาภาพก็จะได้หื้อโยมเบิ้มไปฮับเอามา วันพรุ่งนี้ศรัทธาญาติโยมปี้น้องบ้านประตู๋ต้นผึ้งเนาะ วัดประตู๋ต้นผึ้งเปิ้นทำวัตรสวดมนต์เย็น วันพรุ่งนี้เป๋นวันพระหรือ เดี๋ยวขอดูก่อน วันตี้ 16 นี่ โอ้ วันพญาวันต๋ามตี้เปิ้นนี้เนาะ วันพระเป๋นวันพญาวัน วันพรุ่งนี้ 14 ค่ำ 14 ค่ำ วันพรุ่งนี้วันพระ วันพญาวันต๋ามตี้ปฏิทินเหนือของเฮา วันพรุ่งนี้หลวงป้อใหญ่ต้านพระอาจ๋ารย์ณรงค์ ณรงค์ประภากโรนะ วัดประตู๋ต้นผึ้ง ได้เมตต๋านิมนต์ไปกล่าวสัมโมทนียกถาก่อนตี้เปิ้นจะทำวัตรสวดมนต์เย็นเนาะ ก็เมินนานก็ได้ไป ได้มีโอกาสได้ไปแสดงธรรมนะ ได้ไปกล่าวสัมโมทนียกถาหื้อกับศรัทธาญาติโยม พรุ่งนี้ก็คงจะอู้เถิงเรื่องของวันพญาวันปี๋ใหม่อะเนาะ ปะกั๋นตี้วัดประตู๋ต้นผึ้งเนาะ 6 โมงเย็นนะ 6 โมงแลง ศรัทธาญาติโยม เปิ้นเจ๊าประมาณสัก 15 นาที 20 นาทีตะอั้นอะเนาะ เพราะว่าเวลามันมีน้อยเนาะ ก็เอาเนื้อหาสาระหลักๆ ไปแบ่งปั๋นไปอู้จ๋ากับศรัทธาญาติโยมเปิ้น อ้าว ศรัทธาอี่ป้ออี่แม่ตังหลาย ต๋อนนี้ก็เปิดสายเลยเนาะ กะเดี่ยว 2 ทุ่มเถิง 4 ทุ่มนี้ วันนี้ศรัทธาโจคดีจะได้ปบปะกับครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ผอ. สถานีวิทยุเพื่อพระพุทธศาสนา คลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต จังหวัดลำปาง ต้านอาจ๋ารย์จะเข้ารายก๋านตั้งแต่ 20 นาฬิกาเถิง 22 นาฬิกา วันนี้ก็คงจะได้ฟังเรื่องราวดีๆ นะ คติของปี๋ใหม่ต่างๆ นี้ ต้านอาจ๋ารย์จะมาเล่าอู้สู่ศรัทธาอี่ป้ออี่แม่ฟัง ติดต๋ามกั๋นเนาะ แม่ย่าเล็กปาวลี อนุโมทนาบุญขอบคุณย่าเล็กเน้อ แล้วก็ศรัทธาปี้น้องหลายคนหลายท่าน วันนี้อาตมาทำงานเลยบ่ได้แดด บ่ได้อ่านไลน์เนาะศรัทธา บ่ได้อ่านไลน์ บ่ได้ดูข้อความตางเฟซบุ๊กอย่างต่างๆ ตี้ศรัทธาส่งเข้ามา ส่งเข้ามา พรุ่งนี้จะไปบิณฑบาตไหน ศรัทธาถามมา พรุ่งนี้คงจะเป๋นบ้านศรีหมวดเก๊า แล้วก็บ้านหนองยางเนาะศรัทธา ศรีหมวดเก๊าและหนองยางเนาะ ศรีหมวดเก๊าและก็หนองยาง พรุ่งนี้ วันนี้ไปแล้วบ้านโทกหัวช้าง บ้านหัวตุ้ง ก็ต๋ามปกตินะ ตี้เกยไปประจ๋ำ แต่พรุ่งนี้นะ เพราะวันนี้ไปแล้ว พรุ่งนี้ก็เลยจะเปลี่ยนเรียก เปลี่ยนเส้นทาง 0808844173 เน้อ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ใผจะโทรมาอู้มาจ๋าสนทนากั๋นก็เรียนเชิญเจริญพร วันก่อนแม่ย่านิตยา จินดาปลูก บ้านแจ่งหัวลิน ก็นำน้ำดื่มมา 30 แพ็คเหมือนกั๋นเนาะ แต่เอามาส่งคนเดียวน่ะ มาก็บ่ปะใผ โอ้ ปั๋นปอนหื้อแม่นิตยาก่อน แล้วก็แม่ย่าเล็กปาวลีเนาะ สาธุ สาธุ ชยสิทธิดีหลี จะในวันนี้หากก็เป๋นวันดี สรีสุปมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย มูลศรัทธาโยมแม่นิตยา จินดาปลูก และก็โยมแม่เล็กปาวลี อินสุวรรณ ได้นำน้ำดื่มมาถวายร่วมบุญในงานรดน้ำดำหัววันตี้ 25 จ๋ำนวน 30 แพ็ค และ 50 แพ็ค ก็ขออำนวยอวยใจ๋หื้อแม่ตึงสอง อยู่ดีมีสุข อายุหมั้นขวัญยืน มั่งมูลตุ้นเต้าเน้อ อยู่เย็นเป๋นสุขเหมือนน้ำตี้เอามาถวาย เจริญปอนแม่ย่าศรีนวล หา เอาขวา เอาขวาหยังพ่อง เอาปู๊นใก้ๆ บ่ย่า สัก 3 วันเนาะ ใก้ๆ จะมีงานสัก 3 วันเนาะ ได้ก่ะ ลูกหลานมาดำหัวหลายก่อวันนี้ หึ โอ้ ได้หลายพันเหมือนกั๋นนะ ไอ้ยะ หลายหมื่นก้าแม่ย่า ดีแล้ว ไม่รู้ว่านี่วันเขามา โอ้ย แต่อิดก็ปั๋นปอนน่ะ ฮะ ปอนยาวเหียน่ะ อิดเก่ากั๋นน่ะ ฮะ บ้านเดียวกั๋น เอาอะ ปอนยาวกั๋น เอาเก่ามันนะ ไปของมันน่ะ เนาะ ตัดเอาเนาะ เก่งแล้วก็ตัดหั้นตัดนี่พ่องเนาะ ยาว บางเตื้อมันอิดเฮานะก่ะ เอามือดาวันนี้ ดู ลูกหลานนักก็ดีแล้ว อี่แม่ดีใจ๋ มาคนเฒ่าคนแก่นี่ ลูกหลานมาหาก็ดีใจ๋ละ เขาดีเดี๋ยวเขาก็ดีเดี๋ยวเขาน่ะ ใจ้ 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 แม่นก่ะ เนาะ เขาก็บ่ใจ้ไปไหน ไปทำบุญน่ะ จ้า จ้า แม่หอมลงทานน่ะ 500 น่ะ เจ้า อี่แม่ วันนั้นหอมแม่ก็ 200 เรียบร้อย เรียบร้อยไปแล้ว เจ้า คุณน่ะ ถ้าไปบ่ได้ ติดหนี้ไว้แล้ว เจ้า ติดหนี้ถ้ากลัว สาธุเจ้า อี่แม่ บุญฮักษาแม่เน้อ เจ้า เจ้า จ้า บุญ จ้า สาธุ เหมือนกั๋น เหมือนกั๋น แม่ศรีนวล วงศ์ชมพู เจริญปอน แม่น้อม สุภาวงศ์ เจ้า ฮ้อนอี้ลำเหลียว เดินดงบ่ได้ละเนาะ ได้ก่ะ อดเอาอะ โอ้ อดเอาอะ ได้แล้ว ได้แล้ว มาเอาตังค์ไหนอ่ะ ฮะ ส่งละอ่อนอ่ะ ฮะ โอ้ มีกะ ปี๋ใหม่ อยู่ดีมีสุขเด้อ เจ้า อี่แม่ก็เหมือนกั๋นนะ อยู่สุขสำราญ จื้นบานหวานใจ๋เน่อ อายุ วัณโณ สุขัง พลัง เจ้า อายุ วัณโณ สุขัง พลัง เหมือนกั๋น เจ้า เออ เหมือนกั๋น แม่ย่าแก้ว กาดโป่ง เจริญปอน วันนี้ขายเสียปี๋เนาะ หืม เดี๋ยวจะไปเก็บซองกั๋นก่อน เออ มาเถอะ วันนี้หลายฟ้อง หืม กระเป๋าหนักจุนๆ น่ะนะฮะ แม่ย่า กระเป๋าหนักตึกๆ เลยวันนี้ แม่ย่ากระเป๋าหนักจุนๆ ก็อิดเลย ตัดต๋อนพ่องก้า ไปเอาเต็มๆ ก้า หืม หืม ตัดต๋อนพ่อง นี่ เออ ดี เออ ดีแล้ว ดีใจ๋ตวยเน่อ ลูกหลานฮัก ลูกหลานมาหาเนาะ เออ นั่นแหละจ้ะ เจ้า เจ้า สาธุ วันตี้ 25 ปะกั๋น ได้ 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 เออ บ่ต้องว่า บ่ได้ มาต้องมาอย่างเดียว ให้น้องไปนะ ให้น้อง เออ ให้น้องไป ต้องแฟนเปิ้นแล้วกั๋น สาธุ เอิ่ม ได้ จะเมกอี่แม่มาอยู่ สาธุเน่อ บุญฮักษา ฮับสายแม่นวลกำเจ้า เจริญปอน ปี้น้องบ้านก๋ำแปงหิน เจ้า ไหว้สาเจ้า แม่ย่านวลยอดคำปัน เจ้า อ้าว ตั้งแต่เจ๊าก็แม่เปิดก็ออกนี่แล้วเนี่ย ออกนี่แล้วละ ออกแต่เจ๊าละกะ แต่ก็อัน วันนี้ก็ไปวัดนะกะ ไปวัดเขาแห่ไม้ก้ำมาเถิงนี่พอค่ำ ลวดดำ อ๋อ หมดละ เจ้า เจ้า เออ ละ แห่ไม้ก้ำวันนี้กะปุ้น เจ้า ก็แห่กั๋นวันนี้ อ่ะ หลาย หลาย แห่ไม้ก้ำเขาก็ลวดดำหัวคนเฒ่าอยากอะ อ๋อ เออ เจ้า ดีละเนาะ อันสตางค์แม่จะโอนก่อนเนอะ วันตี้ 19 20 ก่อนเนอะ เออ มันต้องฟั่ง เอาเย็นๆ เจ้า ไว้หั้น เจ้า สาธุเน่อ ขอบคุณหลาย เป๋นก๋ำลังใจ๋เน่อ เจ้า อ่ะ เดี๋ยวติดต๋ามฮับฟังต้านอาจ๋ารย์ใหญ่พระมหานพดลต่อเน่อ สักกำออกละ ยายพรว่ายังใด เจ้า ว่าเดี๋ยวมันฮ้อนนะจ๊ะ โอ้ ฮ้อนไปจ่มอ่ะ ยิ่งจ่มยิ่งฮ้อนนะ ยายพร ยายพรอย่าไปจ่มมัน ใจ้ แก้ฝนตกยังไง เออ ใค่หื้อมันเรื่องของมันอ่ะ ใค่หื้อตกจะได้มันได้มัน นี่มันเมฆมันนี่มันก็บ่ตกอ่ะ ไปเดี๋ยว เออ อันนี้ปั๋นปอนหลายอยู่ก้า หืม โอ้ หนีไปมา ฮ้อนลำไปอะ โอ้ ฮ้อนลำไป เออ เออ มันเป๋นหยังเนาะ อ้าว เจ้า ยายพรขอบคุณหลายๆ นะ ก้องหาไปอะ เออ หมู่ก้องหาไป เออ อยู่คนเดียวไป อยู่ไปกิ๋นไปเนาะ เบี้ยยังชีพก็มีปะเลอะ ยายพรเนี่ย สตางค์ปะเลอะ เอาว่าพวกเขาทำอยู่ที่ตั้งที่เปิด เจ้า บุญฮักษา อยู่ดีมีสุขเน่อยายเน่อ เจ้า นมัสการเจ้า เออ บุญฮักษา อยู่ดีมีสุข อ้าว ศรัทธาปี้น้องหลายคนหลายท่านเนาะ เปิ้นได้ฮ่วมบุญฮอมบุญมา อาตมาวันนี้เวลามันน้อยนะ ขออนุญาตยังประกาศ เออ พรุ่งนี้เน่อ ศรัทธาญาติโยม ญาติโยมตี้จะดำหัว ท่านอาจารย์พระมหานพดล พร้อมกับอาตมาภาพและพระสงฆ์ตี้วัดบรรพตสถิตจะดำหัวครูบาอาจารย์ เวลา 9 โมงเกิ่งเน่อ ศรัทธาญาติโยมใผจะมาดำหัวพร้อมกั๋น เตรียมตั๋วเตรียมขมิ้นส้มป่อยมาตวยกั๋นเนาะ ศรัทธาญาติโยมยายแก้วเขาเน่อ น้องติ๊ก ยายแก้ว ญาติโยมตี้ใก้ชิดติดเคียงกั๋นนี้ คุณโยมสมควรใจน้อยเน่อ มาดำหัวตวยกั๋นเน่อ นะ น้องสมจิตถ้าว่างก็มา เออ 9 โมงเกิ่งเนาะ เจริญปอน ศรัทธาแม่ถนอมนามวงศ์ ค่ะท่าน จ้า สาธุแม่ เจ้าค่ะ มีผู้มาร่วมทำบุญสถานีอีกหนึ่งคนเจ้าค่ะ แม่ จ้า เหนี่ยมหมื่นคำพันธ์ บ้านปงใต้นะคะ ค่ะ 100 บาทเจ้าค่ะ ดี แล้วก็จะนำไปถวายท่านที่นู่นนะคะ กับของพร้อมกับทั้งของแม่เหรียญวันนั้นที่บอกท่านไปนะเจ้าค่ะ จ้า ได้จ้า วันที่ 21 นี่ไปแอ่วฝายหินด้วยกันใช่ไหม ไปได้ไหม ไปอยู่เจ้าค่ะท่าน โอ้ สาธุค่ะ ขอให้ท่านมีสุขภาพร่างกายแข็งแรงนะเจ้าค่ะ ทำงานหนักมาก แม่ก็เหมือนกั น ดำรงพระพุทธศาสนาไปนานๆ เจ้าค่ะท่าน สาธุค่ะ กราบนมัสการถวายกำลังใจเจ้าค่ะ สาธุ สาธุ สาธุเจ้าค่ะ สาธุ ท่าน บุญรักษา โอ้ แม่ถนอม นามวงศ์นะ สะพานบุญ ทำงานเป๋นโรคหัวใจ๋ พอหายดีแล้วก็ทำงานลุยเหมือนกั๋นนะ ช่วงปี๋ใหม่สงกรานต์บ่ได้ยั้งสักวันว่าอั้น ไปทำงานเนาะ ดูแลบ้านช่องห้องหอหื้อเปิ้น หลายตี้หลายแห่งนะ ศรัทธาญาติโยม ศรัทธาอี่ป้ออี่แม่ อ้าว ศรัทธาญาติโยม เวลาหมด หมดเวลาแล้วเนาะ ก็ขอบคุณอนุโมทนาบุญกับศรัทธาอี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำในวันนี้เนาะ ก็อำนวยปอนเนาะ ปี๋ใหม่นี้อยู่ดีมีสุขกั๋นกู้ผู้กู้คน มีโจคมีชัย พรุ่งนี้วันตี้ 16 แล้วเนาะ ขอหื้อโจคดี มีความสัสดี เดินต๋าเดินตางขึ้นเหนือล่องใต้หื้อได้ปลอดภัยในกู้เส้นตางนะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง